อนนี้นะคะ น้องธิดาลาวนะคะ ก็ได้อยู่เฮือนนะคะ มานอนบ้านนะคะ กับแม่เฒ่ามื้อหนึ่งนะคะ มื้ออื่นต้องเดินทางแต่เช้านะคะ ตอนนี้นะคะ หากะมารายการแมงขี้หนุนพี่น้อง อยากให้เห็นพี่น้องมาเบิ่ง ธรรมดาซะที่ไหน ลูกสาวของพ่อๆ แม่ๆ น้องธิดาลาว ไปนอนบ้านยามพ่อยามแม่เพียงแต่คืนเดียว แต่กะพาทุกคนไปหาอยู่หากิน ได้แมงจีนูนเต็มถ้วยใหญ่ ท่านผู้ชม FC แฟนคลับ สบายดี FC แฟนคลับน้องธิดาลาวหมดสู่ผู้สู่คน มาพบมาพ้อกันคลิปนี้ ขอทักทาย FC แฟนคลับ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว บ่ว่าจะอยู่ทางต่างดงต่างแดน เอาความมุ่งมานะอดทน เอาความสู้ซน เอาความติดดินของน้องธิดาลาว มาฝากมาต้อนพ่อๆ แม่ๆ เนาะ บางคนก็อาจบ่ทันเห็น บางคนก็อาจจะได้เห็นแล้วเนาะ มื้อวานนี้เดินทางมาจากปากกระดิ่ง กะทะลุเข้าสู่สะหวันนะเขต ก่อนจะเข้าสู่สะหวันนะเขต รถกะยางฮงยางฮั่วไปต่างๆ นานา เดินทางทะลุมา พ่อภูกะน่าจะนอนโรงงานน้ำก้อนคือเก่า แต่ว่าน้องธิดาลาวต้องได้มานอนกับพ่อเฒ่าแม่เฒ่า ได้มานอนกับพ่อแม่ผู้ให้กำเนิด อยู่ที่โพนยานาง น้องก็บ่ได้นอนล้าๆ เด้ แทนที่จะเป็นมื้อพักมื้อผ่อนหย่อนใจ จะได้กินข้าวกับครอบครัว แต่ความสุขของน้อง น้องบ่ปล่อยเวลาให้มันเลื่อนผ่านไปล้าๆ ความสุขของธิดาลาวก็คือการเฮ็ดกิจกรรม คันบ่มีการฮ้องรำทำเพลง น้องก็จะไปหาอยู่หากิน เฮาเห็นอยู่แล้วแต่ละมื้ออยู่ที่ทางฝั่งไทย กลับไปฝั่งลาว น้องก็บ่ติดหรูบ่อยู่สบาย มื้อคืนมื้อวานนี่ฝนน่าจะตก หอบเครื่องหอบของ เปลี่ยนเครื่องเปลี่ยนของ หิ้วคุโปรงโปงเปง ไปกับหมู่กับพรรคกับพวกอยู่แถวบ้าน พากันไปเลาะไต้แมงจีนูน ข้อยอายุ 30 กว่าปี ข้อยยังบ่ฮู้ไต้แมงจีนูนเลย จักมันมีหรือบ่มีซ้ำไป ท่านผู้ชม FC แฟนคลับ แต่ธิดาลาวนี่สุดยอดความเก่ง สุดยอดอีหลี ต้องยกโป้ให้น้องธิดาลาวเลย ท่านผู้ชมเอ้ย มื้อคืนนี้มีโอกาสเพียงแต่คืนเดียว เพราะมื้อนี้จะเดินทางเข้าประเทศไทยแล้ว น้องบ่ปล่อยเวลาให้มันเสียเปล่าเนาะ กิจกรรมหลักที่จะเฮ็ดกับครอบครัว ที่จะเฮ็ดให้ครอบครัวทางฝั่งลาวมีความสุข นั่นก็คือการไปก้านแมงจีนูน ไต้แมงจีนูน ได้มาหลายพอสมควร ก้นคุ ถ้าหากว่าเอามาใส่ถ้วย หรือว่าเอามาใส่ชาม คงจะเต็มชามหนึ่ง กินได้ประมาณ 10 กว่าคนพู้นแหละ ตามที่ข้อยเบิ่งแมงจีนูนโตได้โตส่ำนิ้วก้อยพู้นน่ะ ป๊าดโธ่ แสดงว่าอุดมสมบูรณ์หลายตั๊วบ้านธิดาลาว ถึงแม้นว่าถนนจะเป็นเส้นทางลูกรัง บ่พัฒนาส่ำบ้านอื่นเมืองอื่นเขา แต่อย่าลืมว่า อู่ข้าวอู่ป๋า อาหารเต็มอยู่ในพื้นดิน อยากกินยามใดก็ไปเลาะซอกเอา อันนี้มันคือจุดดีเนาะ จุดเสียก็คือถนนดินแดง จุดดีก็คือความอุดมสมบูรณ์ มันอยู่ในขี้ดิน อยากกินก็หาเอาเนาะ คันไปอยู่ในเมืองใหญ่ ในเมืองเจริญแม่ ถนนหนทางดี แล้วจะไปหาก้านกบก้านเขียดก้านแมงจีนูนอยู่ไส มันบ่มีให้ก้าน ดีคนละแบบ เมืองเจริญกับเมืองบ่เจริญ ท่านผู้ชม FC แฟนคลับ บ่เว้าหลายยายห่าง อยากให้ทุกคนไปชมคลิปนี้ น้องธิดาลาวถ่ายเอง แต่บ่แม่นภาพบรรยากาศตอนน้องธิดาลาวไปเก็บไปไต้อยู่ท่งนานะ บรรยากาศที่น้องกลับมาฮอดเย้าฮอดเฮือนแล้ว ถ่ายโชว์ผลงานให้พ่อๆ แม่ๆ บ่ว่าจะอยู่ต่างดงต่างแดน บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว ได้ฮับได้ฮู้ ได้เห็นฝีไม้ลายมือการหาอยู่หากินของธิดาลาว ไปชมคลิปนี้พร้อมๆ กัน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญทุกคนไปชมให้จุใจกันเลย พี่น้อง ตอนนี้นะคะ น้องธิดาลาวนะคะ ก็ได้อยู่เฮือนนะคะ มานอนบ้านนะคะ กับแม่เฒ่ามื้อหนึ่งนะคะ มื้ออื่นต้องเดินทางแต่เช้านะคะ ตอนนี้นะคะ หากะมารายการแมงขี้หนุนพี่น้อง อยากให้เห็นพี่น้องมาเบิ่ง เนี่ย น้องธิดาลาวไปก้านเองกับมือเลยนะคะนี่ เบิ่งจากชุด เบิ่งจากสภาพตัว ก็มือมันยังบ่มี มันยังคาน้ำ ได้เยอะมากเลยนะคะ โอ้ย ขี้เจียมปัดอ้อยเอ้ยแน่ ขี้เจียม เอ๊ะ ถ้าพี่น้องบ่เชื่อนะคะว่า โอ้ย ขอโทษ ว่าน้องธิดาลาวไปเอามาอีหลีนะคะ ไปหาอีหลี พี่น้องเบิ่งค่ะ ขาส่งดำดำ ขาส่งดำมากเลย ไปเอาจริงค่ะ พี่น้อง เห็นบ่ทุกคน อันนี้คือสิ่งที่มันเกิดขึ้นอยู่ที่บ้านโพนยานาง บ่ปล่อยเวลาให้มันเลือนผ่าน หลายคนก็สิคิดว่า โอ้ น้องไปอยู่ฝั่งไทยเกือบเป็นปีเนาะ ไปอยู่ฝั่งไทยเกือบเป็นปีแล้ว น้องคงจะลืมบ้านนอกคอกนาอยู่ทางฝั่งลงฝั่งลาวแล้วบ่ หลายคนก็คิดแนวนั้น พวกเจ้าคงจะเห็นกับตาแล้วแหละ น้องยังติดดินคือเก่าเหมือนเดิม ท่านผู้ชมเอ้ยเนาะ เดี๋ยวขอไปฟังคำคิดคำเห็น FC แฟนคลับ เขาเจ้าคิดแนวใดแน่ หลังจากที่เห็นน้องธิดาลาวดุหมั่นขยันเพียรติดดินแบบนี้เนาะ ข้อยก็หวังว่าหลายคนจะอึ้งทึ่งแน่นอนกับความสามารถนี้เนาะ คอมเมนต์แรกเพิ่นบอกว่า ป้าอยากกินเด้อลิงน้อย ว่าซั่น ผู้ที่สองบอกว่า เก่งๆ อยู่แล้วลิงน้อยเอ้ย ว่าซั่น ผู้ที่สามมาคอมเมนต์ว่า ป๊าด คือมาได้หลายแท้อีหล่า ผู้ต่อมาก็ ป๊าด หากินแบบบ้านๆ กะหมานแท้น้องธิดาลาว ว่าซั่นเด้ คอมเมนต์ต่อไป มื้อใด แม่นหยังนี่ แต่มื้อใด ต่อคลิปนี้เจ๊ลอย ว่าซั่นเด้ งงคือกันเนาะ หมายความว่าจั่งใด แต่มื้อใดต่อคลิปนี้ ว่าซั่นเด้ ผู้ต่อมาคอมเมนต์ว่า บ่แม่นไปเอามาแต่ตลาดบ่น้อลอยเอ้ย ว่าซั่นเด้ เก่งแท้ธิดาน้อย ครัวมาให้พ่อกินนำแน่ ว่าจะแซ่บบ่น้อ ว่าซั่นเด้ ผู้นี้บอกว่า ได้หลายแท้ลิงน้อยเอ้ย ว่าซั่น คอมเมนต์ต่อมาก็บอกว่า คือได้หลายแท้อีหล่าน้อย สะออนเด้ อยากกินนำเด้ ทางอีสานก็หลายคือกันเด้เนาะ ค่าภาคอัน ค่าเวียงจันทน์ลงไปหนองคอกหนองคาย เป็นท่งเพียงละหลาย แต่ค่าวังเวียงขึ้นไปกาซงกาสี หาหลวงพระบางขึ้นไปหายากยาก แมงจีนูนน่ะ คนนี้บอกว่า แมงอีหยัง ว่าซั่น ปานหยัง ปานสินอน ว่าซั่นนี่ คนนี้ก็บอกว่า ว้าว ว่าซั่น โอ้ คนลาวก็เข้ามาคอมเมนต์ ว้าว โตเป็นสาวแล้วน้องธิดาลาวของอา เป็นสาวงามแล้วเนาะ ผู้ใดเนาะ เนาะ บิลลี่ ดุแท้ธิดาลาว ว่าซั่นเด้ ดุก็คือหมั่นแท้ละ ภาษาอีสาน ภาษาลาวเนาะ สำหรับคำคิดคำเห็นก็น่าจะเอาโจ๊ะเพียงส่ำนี้ก่อน ยังเหลืออีกหลาย ยังเหลืออีกหลาย แต่บ่สามารถอ่านได้หมดดอกท่านผู้ชม ซ้ำซะ ได้หลายคัก ตาแซ่บแฮง ป๊าด หมานแท้ สองคอมเมนต์สุดท้าย ก็ฝากทุกคนกดไลค์กดแชร์ซะ ไผมักน้องธิดาลาวมาเห็นแล้วก็ให้กดไลค์กดแชร์กดติดตาม ไผบ่มักก็เลื่อนผ่าน แต่ว่าคันเข้ามาเบิ่งแล้วก็ให้มักบ่มักก็กดไลค์กดแชร์เด้อ คันบ่มักก็คอมเมนต์มาตำหนิติชมได้ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี